姐，母女啊！回鄉啊，做啊事，太不該呀，藐視妨礙歸喲，遲早啊來呀。 母親。 做毋得啊！高麗兵啊前，說明啊言啊，難以救啊他啊，發命啊開呀！ 夫君，你當真毋肯救嗎？ 毋係𠊎毋肯救，係𠊎無能為力啊！ 夫君！ 老妹，你就莫再為難國舅爺囉。阿哥，𠊎下定決心去自首。 強壯！ 阿哥一時不足心，只驚對不起妹妹，對不起國舅，還較對不起頭娘娘啊！ 此話愛仰般講？ 老實對你講，京兆夫人派人捉𠊎，並非愛為難𠊎一人啊！ 還為哪一隻？ 為了眾姜娘娘竇皇后。 妃姐姐。 不錯，國舅爺，你來想，竇娘娘封為皇后，數年都係，這係老大為安慰嬌女靠樣个啊！ 𠊎姊姊有無對𠊎提起咧？ 佢兜為了娘娘之位，明爭暗鬥。國舅、妹妹，你兜啊就莫做春夢。 佢兜真个想愛害𠊎姊姊嗎？ 當然，佢兜捉𠊎朝堂，為著就愛拿這罪證陷害娘娘，順勢還這文武百官奏本廢竇皇后之位啊！ 夫君，你遽遽拿定主意！ 夫人，你放心，兩佢兜也毋敢。 國舅，你來想，倘若毋係為了竇娘娘，仰般會老師同莊大唐監國呢？ 愛回宮尋姊姊。 啊，國舅，萬萬不可啊！ 這係為何呢？ 國舅，你請看。來高麗吹啊一春啊，始終在天平啊，來上背寫那个呀，才做頭公平啊。倘若此來客，後宮娘娘親嘛，時時跳啊一落啊，風雨來洗不清啊。 這， 公子啊，公子啊！隔壁个國舅公子个府門外來一出个羽林軍，守在个府門外，毋准任何人出入，口口聲聲愛來抄府捉人。 羽林軍？ 國舅啊，你來想，羽林軍本係老大位統領个，倘若單位朝堂𠊎一人，何時要用到羽林軍？為何在這國舅府个時節，不准任何人出入？回想歷朝以來，皇親國戚都係身居高位。如今老大位等人想愛廢除皇后，朝廷个人無人前來阻擋啊！ 住口！麼儕敢講無人？莫想，還有𠊎堂堂國舅爺在啊！ 唉，只驚佢兜無將你國舅放在眼內。 是，自當係喬不明眼皮，誰知係真言有隱情。萬般个無奈我能忍，暗害至今啊不答應。 國舅，息怒！國舅今日無用老大位个人阻擋𠊎，就擋不了娘娘一句喊哦。 哼！麼儕敢！ 公子啊，公子啊！稟報國舅公子，該呀，羽林軍都尉已經進中門了。 佢兜愛做麼个？ 小人毋敢講。 講！ 佢講愛抄府啊，該小人講，這係國舅府，抄毋得。佢又講哦，頭講平，做不了幾日个國舅，還係餵馬去吧。 真是欺人太甚！臭人！待我求降下去，這位有𠊎。 夫君，你自己愛小心。 毋會有事情，你兜先下去吧。哼！ 走！參見國舅爺。 你兜係麼儕？ 在下羽林軍都尉啊。 來此做麼个啊？ 要捉人犯。 人犯麼儕？ 人犯就係趙通啊。 捉哪趙通？仰會捉到𠊎頭那頂來呢？ 有人報說，趙通就在你國舅府啊。 就算講，趙通在這國舅府，天大官司，由𠊎國舅爺處置，你兜動佢毋得。 國舅爺，莫非你有包庇之意啊？ 就算係包庇，你拿我仰般？ 包庇人犯，有牽連之罪啊！𠊎就包庇，𠊎看你想拿我仰般？ 此話當真？18年，講話無人顧，今日講話愛算數。 哼，我等有公務在身，就由你不得，一定要燒。 不准燒！你敢知這係麼个所在？ 國舅府啊！ 好啊！你既然藐視堂堂國舅府， 哼！莫講係國舅府，就算係王府、皇宮，𠊎也愛燒啊！ 不准燒！ 非燒不可，來啊！燒！ 呀！啊！拿下！奉旨搜捕，為子長，走！萬歲！趙國舅，佢捨得？ 捨得！萬歲啊！主犯趙通已經受刑，國舅年輕，受刑先痛，應該要寬赦。萬歲！ 眾位愛卿之意呢？ 捨得！ 萬歲，捨得！ 能捨得無？萬歲！ 子強嘿，捨得難啊，不知痛啊，心啊。 萬歲！萬歲！ 子強， 國舅佢， 寡人知呀。 萬歲！萬歲！娘娘哀傷過度，求萬歲赦免國舅之罪啊！ 求萬歲開恩！ 開恩！萬歲！不平，難對淚言，難對淚言，愛有來相看啊，來相看啊。 萬歲！ 萬歲！ 罢，罷，罷！殺公平，交皇后，兩家訓官，太死後一個繆，罪已不寬，宋難教，死過時，不過慶焉。齊高興之法啊，全部啊，輸啊。 萬歲！ 寡人赦免就係啊。 多謝萬歲，多謝萬歲。殿堂之中，號令發燒。 臣見過我主萬歲。 平身。 謝萬歲。 嘉卿，因何發燒咧？ 臣見萬歲英明，故所朝臣同慶，漢室振興有望，微臣豈能不燒啊？ 這，嘉卿，趙國舅可否赦得啊？ 赦得，自然赦得。 赦得無？ 佢係皇親，怎能不赦？身為天下皇親國戚，乾子乾孫，謝萬歲皇恩啊！ 你等請示回稟。 娘娘保重。嘉卿，請講。 天子寵親發荒漢，仁慈美名四海傳，萬歲呀！乾子乾孫來喜歡歡，皇親國戚保平安，權貴橫行事無法管，弦歌聲中來頌大漢。 嘉卿，你 孝親雖亡猶未退，理智和平留餘暉。萬歲！天降大任於萬歲！振興漢室來傳啊四海，敬聽新政卻危害，順親王反而赦劉開。 該朝堂，佢為主犯，已經參了死罪。趙國舅，佢還年輕，受騙，應該做得赦免。 萬歲啊！來走啊書差，如今公子不斬愛仰交代？失信於民，豈不是枉法嗎？ 是，是。 萬歲呀！全該奉親來將國太，史書就條條有記載，攤平錯節降為敗，敕封瓦開就罰啊無礙。萬歲，有言不成非我心，史官殺自家派啊一心，但求萬歲太后庇，改天娘娘愛發親情。鬼神鬥膽戰皇帝，守衛萬民來鎮那皇城，必斬國舅愛順民心。在此不打緊啊，天后該家分緊啊！